야간 집체 비행으로 주체 열병식의 새 경지를 개척한 영영한 비행사들이 경축의 이밤 황홀함과 신비경의 극치를 펼쳐놓으려 또다시 활주로에 나섰습니다. 열병 항로에 오르기에 앞서 국제의 숭만 경의를 표하는 우리의 비행사들. 저 하늘에 길은 많아도 우리 항로는 충성과 위훈의 오직 한계일 뿐. 조국 수호의 열망으로 녹드는 붉은 심장에 저 영광의 기쁨을 새겨안고 존엄한 결선의 하늘길에 웃으며 오르던 전화의 영웅 비행사들의 그 정신은 오늘도 굳건히 이어지고 있습니다. 이제 우리의 은빛 날개들은 7월의 경축광장 하늘가에 위대한 전승 70돌세 드리는 하늘의 초병들의 다함없는 경의를 담아 오각별과 숫자 70, 부채살 비행운을 새기게 됩니다. 열병비행관대, 이륙! 알았다. 열병비행관대, 주의! 이륙! 영적 인민 공군이 새겨온 충성과 미훈의 항로를 전승 광장으로 이어주신 최고 사령관 동지에 대한 다함없는 고마움과 열화의 흠모로 가슴 끓이며 억센 기손 높이 축여들었습니다. 통과 승인한다. 전승절의 밤하늘에 붉은 별이 떴습니다. 요란히 더 빛나는 오각별. 저 붉은 오각별은 피는 물의 순환사가 흐르던 이 땅 위에 가장 빛나는 승리의 역사를 펼쳐주고 이 조선의 존엄과 지위를 하늘 끝에 올려세운 위대한 조선노동당의 삼가 드리는 영광의 금별입니다. 성상 우리 조국의 백성의 소사시가 7월의 하늘가에 금문자로 새겨지고 있습니다. 미제를 타승한 전승의 기적을 70년으로 변함없이 이어온 영웅 조선, 영웅 인민의 자존심과 기계가 창공에 치솟아 눈부신 빛을 발산하고 있습니다. 신념의 활주로를 이어놓고
설사옹리의 항로만을 나를 우리 비행사들의 충성의 신념 세차게 분출하는 뜻깊은 기밤 우리 원수님 미덥고 자랑스러운 하늘 조병들에게 뜨거운 덤내를 보내십니다. 승절의 밤하늘에 수놓아지는 저 황홀한 비행운은 김정은 동지를 높이 모신 우리의 존엄, 우리의 영광, 눈부신 우리의 미래를 가슴벅찬 환희와 격정 속에 새겨주고 있습니다.